ấy cái nó không chặt anh kia ai mà đưa ra ô miên miên lùng cha trời ơi vấn đề kỳ ảo thì vọt lên đấy cha cái thằng bên trong đá thùng thùng á ui chậm lên ui đó là chơi bà tí à trong đó đằng đây lùng cha sống hả đằng chỉ đo cái này đi lùng cha tài lối chân clean này nè lùng cha nơi than nâng đằng bị chai xoay tới khang một tiếng lùng cha tới một lùng miền kia lục AC nơi khang một lùng cha liền đã lùng cha lùng cha lùng gì này nó ôi bu của anh đây là khăn đâu chỉ còn tên năng bán mấy của anh đến thế hay lùng cha bà kỳ dưng được khi đến bên này hồn là niên không clean khăn nè lụa anh đi không mang tí không bạn đã mua lụa bạn để có son ná rồi lục mà cha hay cho lôi pháo bột khao phải ná rồi lục mà cha hay cho lui nuôi bằng bàn đáy chứ qua năm rồi có gì ba lùng cha anh chắp dốc lối đầy có là bật có là lấy phép gì là bọn chuyên nghiệp trong tụng như nước máu ba lùng cha ta là này ai tinh nước lụa để được bán tên là tiếng thì cái này nó còn miếng anh ấy đâu mà anh ấy mua hạ chó anh đi rồi chạy đi chọn đi ui má cái là mỏ tôi chỉ được sao tôi sao lùng cha này tốc xi tam phơi nhom xi mới lùng cha đây mày tới chấm ngại anh lùng cha trong một cái bụi ni phải bông brai bọc ná đấy đi tôi mà kháo thôi giá cắt điểm đến chạy táo rồi hai lùng ta trong cái lùng ta là cái tê mau luôn nhá nhào một cái này nhào ra đây nè ô lùng cha thay san là chinh tê mau phải vậy học chơi phim á alo ồ thay san là chinh này hả thăm mấy công ty nước ban từ lưới tê về ở làng anh chưa được cao rồi mà lùng cha công ty lùng cha bán từ lưới tê về ở làng ấy cao rồi mà anh đọc luôn caoประมาณđấy 1,500 phải là 1,500 rồi anh khơi tê cho mọi lùng cha đạp 1,600 hồi lùng cha đạp 1,400 hồi lấy chơi anh chắp từ prap tê về ở làng mình thả đừng nghĩ những ai online Facebook lùng cha những trong chat chỉ mùi vìปัญหา đường công tin lửa đấy nhưng không nên cạp ta tới bên đăng bài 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 bắt phải nghe ô là những chán ta là đứng nơi tay của đấy là những squat không mua ăn thì là thế ô ăn luôn ba luôn được mấy lại ba luôn được mấy để chỉ mua ăn thì cứ ăn cái luôn cay bữa sân nhạc nhìn squat nhưng đừng biến đọc bóp cấp chất chỉ là nên trong ban con đây ní thế là nên trong ban con này như thế bữa sân để nên đặt theo là nên đừng phải chỉ trả được mệt ôi miệng sần riêng trong ban con đây đi tế trong lồng trong ô à cái luôn chân qua lồng trang qua cái luôn đỏ nó sẽ mà những cái ôi lùng chắc nhưng mà chụp vào kilo hay lùng chắc biết nhưng mà chụp kilo hả nhà cái nó này lại ôi đó nhà thân cặp bên đây chụp bạn chụp vào kilo với lùng chắc đừng tạm rồi cái chú á nó tao muốn nó sẽ mà các bạn này bị lấy đọt về để dân từ prap như hai nơi nè ôi cái lồng cha đàn tam liệt lồng cha cho lần tay đàn tam liệt ồ tạm lời nó hả cha lồng cha cho tay thoáng hay bắt năm tiết tôi
ឆ្វេង ទៅឆ្វេងទៀត ឆ្វេងទៅត្រង់ទៀត ទៅត្រង់ទៀត ត្រង់ហើយមិនឃើញលូមួយ លូមួយ ណាលូហើយមិនឃើញលូនោះមានលើលូនោះមានស្ពានមួយទៀតហ្នឹងហើយលោកចាស់កន្លែងហ្នឹងចាអូលោកម្ចាស់អូត្រូវបាញ់ មកវាយូរហើយ ចាអូ អរគុណហើយដល់នាង ចាអូលោកម្ចាស់ក៏ប្រយោជន៍ចិត្តផងលោកចាស់អូពិតហ្មង តោះហើយមកចាស់ ដល់មកពីណាមកពីណីឆោដូចឆោជាងនេះតែប្រដឹកបាននេះវាមិនដល់ហើយលោកម្ចាស់ អាគីលូគឺយើងតាមរកឯងជាយូរណាស់មកហើយឯងល្មមផ្សងលុយយើងហើយឯងច្បាក់ដុល្លារទៀត មកពីណាយើងមិនស្គាល់ឯងទេ ឯងមិនស្គាល់យើងទេឯងជពាក់យើង50ដុល្លារមិនតន់សងទេណា អូលោកម្ចាស់វាប្រហែលជាភ្លេចជាតិហើយព្រោះឥឡូវនេះវាមកចាប់ជាតិថ្មីនៅប្រទេសកូរ៉េហើយអញ្ចឹងយើងត្រូវទៅនាំឯងទៅកាន់អតីតកាលកាលពី 1000 ឆ្នាំមុនទៅបាន ត្រូវហើយ មែនហើយលោកម្ចាស់ចាត់ការជាមួយយើង អាគីលូបាយគ្នាអស់រយៈពេលជាង 1000 ឆ្នាំមកនេះមិនស្មានថាបានជួបឯងនៅទីនេះសោះពិតជាសំណាងធំមែនពិតជាសំណាងធំមែនតើឯងនឹងទេយើងតាមរកឯងយើងខំឆ្លេកដីឆ្លេកទឹកឆ្លេកមេឃដើម្បីតាមរកឯងជាពិសេសយើងជពាក់លុយម៉ូតូដូបគេមិនតន់សងអស់នៅឡើយទេដោយសារតែឯងម្នាក់គត់ ហេតុអីទៅយើងជាមនុស្សសំខាន់សម្រាប់ឯងផងហ៎ មែនហើយឯងមិនចាំបាច់និយាយច្រើនទេឆាប់សងលុយយើងព្រា មែ ម ន មក ហើយឯងទៅសងលុយលោកម្ចាស់យើងព្រាម លុយឯងច្រឡំមកទេអាយូរ៉ា ធ្វើជាផ្លេចរឿងទើបតែកន្លងផុតជាង100ឆ្នាំនេះទេ មែនហើយលោកម្ចាស់ មុនឯងជពាក់លុយធ្លាក់អង្គយើងមិនតន់សងឡើ មែ យ នហើ ទេ យលោកម្ចាស់វាអត់ទាន់សងទេ តែវាយបាទី បាទលោកម្ចាស់ ឯងឆាប់យកបញ្ជីចេញមកភ្លាមមកដើម្បីឲ្យវាដឹងថាតើវាជពាក់យើងប៉ុន្មាន បាទលោកម្ចាស់ ឯងឆាប់បើកបញ្ជីភ្លាមទៅ បាទចាំមកផ្លែតរកអត់ឃើញទេលោកម្ចាស់ឃើញតែយាយសៀងនៅពេលជាពាក់អង្គ1500រៀលឥឡូវគាត់បានសងឲ្យលោកម្ចាស់ ហេតុអីមិនឃើញឯងឆាប់រកតាមណា បាទលោកម្ចាស់ខ្ញុំឆែករកតាម Google ឯងឆាប់ដាក់ www.datchapakluj.com ភ្លាមទៅ បាទលោកម្ចាស់អូឃើញហើយលោកម្ចាស់វាពិតជាចម្ពាក់លុយលោកម្ចាស់មែនទាំងការទាំងដើមគឺ$50 $50 អូ$50នៅការទៀតលោកម្ចាស់ វាមិនតន់សងទេហ៎ឡឯងត្រូវសងយើងនៅគ្រប់ថ្ងៃនេះជាមិនខាន អូរឿងនេះកន្លងសួរទៅហើយបំភ្លេចវាចោលទៅអាយូរ៉ា មិនបានស្រាឡំចុះផឹកឯងចង់ផឹកស្រាវិន័យបើសិនជាឯងមកសងលុយយើងថ្ងៃនេះទេកុំថាយើងខ្វះការគូសងជាមួយវាឡកូចៅ អូហូបើឯងលេងគួសមជាមួយនឹងយើងក៏មិនគួសមជាមួយនឹងឯងដែរ ហ
អាឡូលោកម្ចាស់អូដាច់សេវាអាឡូលោកម្ចាស់នៅកូរ៉េហ៎ចាអស់ការបាយគ្នាបាយបាត់មកដល់ហើយនាងបាទទេបាទលោកម្ចាស់ឯងឆាត់កាត់ការមុនយើងអូយចោលទៅលុយប៉ុណ្ណឹងសោះហ្នឹងយកអសងលុយឯងយកសងលុយប្រាក់ខែអូយកាមុនតន់សងលុយខ្ញុំផងពាក់ខ្ញុំសំវថ្ងៃហ្នឹងឯងសម្រាប់នេះចោលយើងនឹងសងលុយឯងទាំងអស់គ្នាវាយដែរចាំវាយអូខេឯងកំចាត់ណាយើងទៅមុនឯងចុះសិនលោកម្ចាស់ទុកឲ្យខ្ញុំសម្រាប់វាវិញតែលោកម្ចាស់ប្រយុទ្ធគ្នារឿងអីទៅឯងមិនចាំបាច់និយាយច្រើនឆាប់សងលុយជើងភ្លាមមកលោកម្ចាស់ជាពាក់លុយគេប្រហែលទៅមិនច្រើនឯណាតែ$50ប៉ុណ្ណឹងអូយលោកម្ចាស់តែប៉ុណ្ណឹងចង់សងគេទៅយើងមិនអាចសងគេបានទេពីព្រោះថាយើងនៅតុងទីនគេច្រើនណាស់អញ្ចឹងក៏បានខ្ញុំនៅជាមួយលោកម្ចាស់រាប់ឆ្នាំហើយទុកឲ្យខ្ញុំសងគុណលោកម្ចាស់ទៅចុះឯងចាំទទួលយុទ្ធសាស្ត្ររបស់យើងទៅម៉ែអំបាយសួរនាងលីនាងវាបើក្នុងសួនបាត់ហើយតើឯងមានសិទ្ធិអីទៀតដើម្បីកម្ចាត់យើងនាងមលីយើងឯងចាំទទួលយកទៅសៀកស្រែអញ្ចឹងមកចង់កម្ចាត់យើងផងចាំទទួលយកទៅវិញទៅយើងនឹងសម្លាប់ឯងឯងចាំទទួលយកវិញទៅលោកម្ចាស់អីទេលោកម្ចាស់មិនអីមិនឯងមិនឃើញឈាមទេជុតឈាមឲ្យយើងចេញភ្លាមអូយលោកម្ចាស់ធ្ងន់មែនលោកម្ចាស់លោកម្ចាស់សម្រាប់ចិនទុកឲ្យខ្ញុំចាត់ការវាវិញមានទីចាត់ការឯងកំចាត់ម្ដងណាស្អីគេហ្នឹងបាទគឺកូនក្រក់របស់ខ្ញុំលោកម្ចាស់ឯងចាត់ការមើលចឹងខ្ញុំចិញ្ចឹមវារាប់សិបឆ្នាំមកហើយអូខេយើងនឹងសម្លាប់ឯងមិនមែនទេវានៅខាងនោះមិនយើងទេខាងនោះឯងមកសម្លាប់លោកម្ចាស់អញហ្នឹងខាងនោះគ្នាឯងទេខាងនោះយើងនឹងសម្លាប់ឯងសម្លាប់វាចោលទៅកូនចៅសម្លាប់វាចោលព្រាមទៅចាត់ការវាទៅយើងចាញ់ឲ្យធ្វើមិនទៅបាទទីកុំភ័យលោកម្ចាស់ខ្ញុំនឹងឲ្យព្រលឹងរបស់វាចូលទៅក្នុងខ្លួនរបស់លោកម្ចាស់ហើយខ្ញុំក៏ចូលក្នុងខ្លួនលោកម្ចាស់ដែរដើម្បីឲ្យលោកម្ចាស់មានឥទ្ធិពលកាន់សាហាវតែសាហាវលោឯងត្រូវចាញ់យើងហើយក្នុងពេលនេះឯងចាំទទួលយុទ្ធសាស្ត្ររបស់យើងកុំនិយាយច្រើនចាប់ដើម
ទីបំផុតឯងធ្វើតែចាញ់យើងយ៉ាងមិនហើយឯងបានឃើញទស្សនភាពរបស់ហើយយ៉ាងណាឯងត្រូវសងលុយឯងមកទៅណាវាឆាប់បោកទៀតមកទេប៉ុន្តែតើមិញនេះវាជារឿងពិតមែនទេឯងនៅថាលេងសើចទៀតយើងពិតជាពាក់លុយឯងទៅពាក់លុយលោកចាស់យើងខាត់សមកបើសិនជាអញ្ចឹងមែនយើងមានតែលុយប៉ុនទេប៉ុនដុល្លារក៏យកមកឲ្យតែលុយយើងខ្លាយខ្លាយក៏ពិតប្រកបនេះខ្លាយខ្លាយនៅកៅខ្សែទៅបែថប់យកមើលពួកលោកចាស់អើយតែគេក៏យកទៅសម័យចិត្តអូខេលុយកន្លែងខ្លាយក្រោយពីអាគីលូបានសងបំណុលអាយុរ៉ាគំនុំត្រូវបានបញ្ចប់អាយុរ៉ានិងបាទីបានវិលត្រឡប់ទៅឋានកឡាស៊ីណូជួបជុំបញ្ចពិតកល្យាណីរស់នៅដោយសុខសែនសាន내가 미안해 말한마디 어려워서 우리 끝까지 가는 성격이